హాయ్ ఫ్రెండ్స్, ఇది గేమింగ్ డెస్క్టాప్ అన్నమాట. అసెంబుల్ ఎలా చేయాలో చూద్దాం ఇప్పుడు. దీనిలో ఏమేమి బ్రాండ్స్, మదర్ బోర్డ్, ర్యామ్, హార్డ్ డిస్క్ ఏమేమి ఉన్నాయని ఇక్కడ డిస్ప్లే చూపిస్తున్నాను. ఎస్ఎంపిఎస్, ఎస్ఎస్డి అండ్ గ్రాఫిక్ కార్డ్. ఇప్పుడు డెస్క్టాప్ అసెంబుల్ ఎలా చేయాలో చూద్దాం. ఫస్ట్ మదర్ బోర్డ్, ఎంఎస్ఐ మదర్ బోర్డ్ B760M. దీనిలో గ్రాఫిక్ కార్డ్ వచ్చేసి ఎంఎస్ఐకి తీసుకున్నాను. 4GB గ్రాఫిక్ కార్డ్, 1650 మోడల్. అండ్ ప్రాసెసర్ వచ్చేసి i5 14th జనరేషన్. స్పీడ్ వచ్చేసి 5.6 GHz ఉంటుంది స్పీడ్. చూడండి, ఇది మదర్ బోర్డ్. అన్ని ఒక్కొక్కటి ఇండివిజువల్ గా చూపిస్తాను. మదర్ బోర్డ్ ఇది B760M MSI. ఇదేమో ఇంటెల్ 14th జనరేషన్ i5. ఇదేమో SSD 500GB సామ్సంగ్ NVMe. ఇది 32GB ర్యామ్, DDR5. స్పీడ్ వచ్చేసి 5200 ర్యామ్ స్పీడ్. ఇది గ్రాఫిక్ కార్డ్ 4GB గ్రాఫిక్ కార్డ్. అది 1650 స్పీడ్ ఉంటుంది మోడల్. ఈ గ్రాఫిక్ కార్డ్ 2 HDMI పోర్ట్స్ వస్తాయి, ఒక VGA పోర్ట్ వస్తుంది. ఇదేమో SMPS 750 వాట్స్. ఇదేమో కూలింగ్ ఫ్యాన్స్ అన్నమాట. ప్రాసెసర్ హీట్ కాకుండా ఉండడానికి ఈ కూలింగ్ ప్యాడ్ కంపల్సరీ వాడాల్సిందే. ఎందుకంటే ఈ గేమింగ్ డెస్క్టాప్ కాబట్టి కొంచెం ఎక్కువ. ఇదేమో క్యాబినెట్, కూలర్ మాస్టర్ క్యాబినెట్. ఇది మదర్ బోర్డ్. మదర్ బోర్డ్ లో ఈ పోర్ట్స్ అన్ని అవైలబుల్ ఉన్నాయి. 2 HDMI పోర్ట్స్, VGA అండ్ USBs, ఆడియో, వైఫై, LAN అండ్ ఒక మౌస్ పోర్ట్ కూడా ఉంది. ర్యామ్, SSD, ర్యామ్ 32GB. ఇది ఇంటెల్ ప్రాసెసర్ i5 14th జనరేషన్. ఇక్కడ చూడండి, స్పీడ్ కూడా కనిపిస్తుంది. ప్రాసెసర్ తీసి పెట్టేటప్పుడు ఇది చాలా జాగ్రత్తగా పెట్టాలి. ఇన్ కేస్ ప్రాసెసర్ లో పిన్స్ బెండ్ అయితే మొత్తం మదర్ బోర్డ్ డ్యామేజ్ అవుతుంది. ఇది SSD పెట్టడానికి ఇక్కడ ఆ డోర్ ఓపెన్ చేసి SSD ఇక్కడ ఫిట్ చేయాలన్నమాట. సో మెయిన్ దీనిలో క్యాబినెట్ ఫిట్ చేయడం అనేది పెద్ద టాస్క్. సో క్యాబినెట్ లో మదర్ బోర్డ్ ఫిట్ ఈజీ అవుతుంది, బట్ SMPS కనెక్షన్స్ అది ఎలా చేయాలనేది చాలా కష్టం. ఒకసారి చూడండి, చూపిస్తుంది దీనిలో. ఇది క్యాబినెట్. సో మదర్ బోర్డ్ ఫిట్ చేయడం ఈజీ, కానీ ఈ కూలింగ్ ప్యాడ్ అండ్ SMPS దీని కనెక్షన్స్ అన్ని పెట్టాలంటే కొంచెం చాలా టఫ్ ఉంటుంది, బట్ కేర్ఫుల్ గా పెట్టాలి. నేను కూడా ఇంత పెద్ద సిస్టమ్ ఫస్ట్ టైం అసెంబుల్ చేస్తున్నా. ఎందుకంటే ఇది గేమింగ్ అండ్ 4K వీడియో ఎడిటింగ్ కూడా చేసుకోవచ్చు ఈ సిస్టంలో. చాలా పెద్ద సిస్టమ్ అండ్ అమౌంట్ కూడా ఎక్కువ. ఇది కూలింగ్ ప్యాడ్ అండ్ ప్రాసెసర్ కి ఇక్కడ ఎట్లా ఫిట్ చేయాలని చూపిస్తాను మీకు. ఇది మెయిన్ ఇంపార్టెంట్ అన్నమాట. ఈ పిన్స్ పెట్టి ఈ స్క్రూస్ ఎట్లా ఫిట్ చేయాలో కరెక్ట్ సెట్ అయితేనే మనకు మదర్ బోర్డ్ కి ప్రాసెసర్ కరెక్ట్ సెట్ అవుతుంది. ప్రాసెసర్ పైన ఇది
ఫిట్ కావాలంటే కంపల్సరీ స్క్రూస్ ఫిట్ చేసి ఉండాలి. ఈ ఫ్యాన్ ఇది కరెక్ట్ ఫిట్ అయితేనే మనకు సెట్ అవుతుంది అనమాట ఫ్యాన్. ఈ మదర్ బోర్డ్ కి ప్రాసెసర్ పెట్టేటప్పుడు ఆ స్క్రూస్ జాగ్రత్తగా చూసి పెట్టాలి. దానిలో 2 టైప్స్ ఉంటాయి. దానికి ఏ సెట్ అవుతుందో చూసి కరెక్ట్ అదే సెట్ చేయాలన్నమాట స్క్రూ. ఎందుకంటే ఒక్కొక్కసారి స్క్రూ సెట్ కాదు. కంపల్సరీ ప్రాసెసర్ పేస్ట్ అయితే కంపల్సరీ పెట్టాలి కొద్దిగా. ఎందుకంటే అది హీట్ అయినప్పుడు కూలింగ్ కావడానికి. ప్రాసెసర్ ఫ్యాన్ అయితే సెట్ అయిపోయింది. ఈ బ్యాక్ సైడ్ ఇలా ఉంటుంది. ఇప్పుడు ఎస్ఎంపిఎస్ అండ్ ఈ కనెక్షన్స్ పెడదాం. ఇది చాలా కొంచెం టఫ్ అనిపించింది నాకైతే. యూఎస్బి పోర్ట్స్ 2 3.0 2.0 ఆన్ ఆఫ్ ఆడియో. ఎస్ఎంపిఎస్ 750 వాట్స్ ఎస్ఎంపిఎస్ కూలింగ్ ప్యాడ్ ఫుల్ మాస్టర్. ఈ పిన్స్ ఇక్కడ కనిపిస్తుంది కదా మనకి, దీనిలో 18P అవి ఆ పిన్స్ అన్ని కరెక్ట్ పెడితేనే మనకి మదర్ బోర్డ్ కి డిస్ప్లే వస్తుందండి. గ్రాఫిక్ కార్డ్ కి కంపల్సరీ అది కేబుల్ కనెక్షన్ చేయాలి అండ్ మదర్ బోర్డ్ కూడా కంపల్సరీ పెట్టాలి. సాటాది ఒకటే కేబుల్ పెట్టుకోవాలి, ఎందుకంటే కేబుల్స్ ఎక్కువ ఇచ్చింటాడు సాటా కేబుల్స్. చూడండి పిన్స్ ఇట్లా పెట్టాలి. ప్రాసెసర్ ఫ్యాన్ మదర్ బోర్డ్ కి పవర్ ఇచ్చేటప్పుడు పైనకి వెళ్ళి ఒక కనెక్షన్ తీసుకోవాలి. ఇక్కడ చూసారు కదా. సో మెయిన్ 24 కేబుల్ ఉంటది కదా, అది మాత్రం ఈ మధ్యలో నుంచి తీసుకొని కనెక్షన్ దానికి కరెక్ట్ సెట్ అవుతుంది అనమాట. లాస్ట్ లో మదర్ బోర్డ్ మొత్తం ఫిట్ చేసిన తర్వాత క్యాబినెట్ ఇట్లా ఉంది అవుట్పుట్.